옆 사람이 코 골아서 못 잤어요. 자다가 깨보면 제가 코를 심하게 골고 있더라고요. 이런 말 환자분들에게 정말 많이 들어요. 사실 코골이는 단순한 소리가 아니라 뇌의 건강을 위협하는 수면 방해 신호입니다. 코골이를 계속 방치하면 불면증, 수면 무호흡증, 치매나 심장 질환까지도 이어질 수 있어요. 그런데 놀랍게도 자세 하나, 이것 하나 바꿨을 뿐인데 코골이가 싹 사라졌다는 분들이 많습니다. 도대체 비결이 뭘까요? 3분 안에 해결책을 알려드릴게요. 코골이는 그냥 피곤해서 생긴다는 말은 반 정도 맞는 말이에요. 진짜 원인은 바로 자세와 목의 각도에서 만들어집니다. 높은 베개를 베거나 목이 꺾인 자세로 자면 기도가 눌리고 숨길이 좁아지고 이 좁아진 공간을 공기가 지나가면서 소리가 나는 거예요. 이게 바로 코골이입니다. 이 상태가 계속 반복된다면 산소 부족, 각성 반응 등 뇌는 깊은 잠을 못 가고 피로가 계속 쌓입니다. 기억력 저하, 불면증, 낮에도 계속 피곤한 만성 피로까지 이어집니다. 코골이는 단순한 잠버릇이 아니라 뇌의 건강까지 영향을 미치는 문제입니다. 그럼 이제 코골이를 잡는 가장 쉬운 두 가지 방법을 알려드릴게요. 옆으로 자고 맞는 베개를 찾으셔야 해요. 특히 코골이가 심한 분들은 반드시 옆으로 주무시는 습관을 들이셔야 합니다. 바로 누우면 혀와 목젖이 기도를 누르게 됩니다. 다음으로 중요한 건 바로 베개입니다. 첫 번째, 목뼈 C자형 커브를 잘 받쳐주는 높이. 두 번째는 모양을 잘 맞춰주는 자연스러운 유연한 구조. 세 번째는 옆으로 잘 때 어깨 높이에 맞출 수 있는 적절한 두께입니다. 여기서 포인트는 내 자세에 맞춘 높이 조절입니다. 요즘은 높이 조절 가능한 베개도 있으니까 직접 누워서 테스트 해보시는 것을 꼭 권해드립니다. 잠깐, 베개와 자세 개선은 코골이에 물론 도움은 되는데 임시 방편이기 때문에 이것만 가지고는 코골이의 근본 원인은 사라지지 않습니다. 자세와 베개는 시간이 지나면 또 다시 처음과 같은 문제를 일으킬 수 있어요. 자고 일어난 아침의 몸 상태가 그 단계를 알려주는 진짜 힌트입니다. 제가 그 단계 지금부터 알려드릴게요. 첫 번째, 자고 일어나면 목이 마르거나 입이 바짝바짝 말라있는 사람. 두 번째, 자고 일어나면 목이 뻐근하거나 손이 저린 사람. 세 번째, 밤잠을 충분히 잔 것 같은데 피곤한 사람. 네 번째, 수면 중 컥컥거리거나 코 고는 소리나 코막힘을 느끼는 사람. 다섯 번째, 자고 일어났을 때 심장이 두근거리거나 답답한 사람. 여기서 하나라도 체크가 되신다면 가볍게 넘길 만한 단계가 아닙니다. 언젠가 나아지겠지 하고 방치하시면 뇌 손상까지 오게 돼요. 이럴 때는 꼭 수면 다원 검사를 받으시기를 바랍니다. 코골이는 잠깐의 나이 탓도 아니고 피로 탓도 아닐 수 있어요. 우선 오늘 밤부터 자세를 한번 바꿔보세요. 옆으로 눕고 나에게 맞는 베개를 꼭 써보세요. 단지 그 변화 하나로 여러분의 수면의 질이 달라지고 당신의 삶이 다시 건강해질 수 있습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 눌러주시고 주변에 코 많이 고는 사람들에게 이 영상을 꼭 공유해주세요. 그럼 잘 자요.